দে, হস্তা হাড় কালি গেছে। ও, ইখান অবশ্যই ঠিক কইছস। বয়স অই গেছে তো বা। দাঁতে দুষে লাভ নাই। গোয়াল ঘরো বইয়া মুজি ছুটা থাকতে খালি মিঠা খাবাইতা, মিঠা খাবাইতা। ও বুয়াইয়ে আমারে মিঠা খাবাই খাবাইয়া দাঁত নষ্ট করাইছে। মাতিস না, মানষে যেন খাই যাওয়াই না, খালি দাঁতে দিয়া মায়। কে রে বউ? কিতা বা, কিতা খবর? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর? আছো নি বালা? অয়, আছি আলহামদুলিল্লাহ বালা। আর বালা অইয়াও কিতা করতে? অত বেশ বালা নায়। বালা তো থাকার কথা নায়, খুব একটা সমস্যা আছে। হে? খুব একটা সমস্যা আছে। ই কিতা কও বা, সমস্যা কিতা? অতদিন আছি সংসারর জ্বালা, অউ জ্বালা, হউ জ্বালা, এন জ্বালা, তেন জ্বালা, অখন তো আর ইতা জ্বালা নায়, আরো বড় জ্বালা। ই কিতা কও বা, আরো বড় জ্বালা? ইতার চেয়ে আগে সংসারর জ্বালা দিতা মানা গেছে, অখন আরো কিতা জ্বালা লাগলো তুমার? আর মাতিস না, ই জ্বালাটা বড় দুঃখর জ্বালা। ইয়া আল্লাহ, ই কিতা কও বা, সংসার উংসার ইতা তুমার জ্বালা আছিল দুঃখর, অখন আরেকখান বার অই গেছে নি, অখন কিতা অইছে? ইয়া আল্লাহ, মাতিস না, অখন আখেরি দাঁতর জ্বালা এমনে জীবন তেনা তেনা। ইয়া মালিক, ই কিতা কও বা? অখন ই দাঁতর কিতা জ্বালা বুঝলাম না, দাঁতর কিতা অইছে? ইয়া মালিক, কিতা কইয়া কিতা করতে, আফতার দাঁত এগু পড়ে, আফতার দাঁত এগু পড়ে। ও 2-3 দিন আগে পড়লো মাইও দাঁত একটা, মারলাম, বয়স অই গেছে। ও একটা পড়ি, আজ নি পড়ি দিত আরেকটা। এই কোন জ্বালা আরম্ভ অইলো কছাইন, খালি দাঁত পড়ে, খালি দাঁত পড়ে। হায় রে বা, দাঁত পড়ে ইখান এক ইয়ে অইলো নি কও চাই, হি? দাঁত পড়ের ইখান এক স্বাভাবিক জিনিস, পড়ি যার অখন কিতা করবায় কও চাই? ইয়াল্লা, ওলা 2 দিন পরে পরে দাঁত পড়তো নি, এও দে হস্তা হাড় কালি গেছে। ওই বা, দাঁত তুমার অতিরিক্ত পড়ি যার অখন, নায় নি? ও আর যাও রে বা, পড়ি যার অখন কিতা করবায়, কুন্তা করার নাই। ও, ইখান অবশ্যই ঠিক কইছস। বয়স অই গেছে তো বা। দাঁতরে দুষিয়া লাভ নাই। ওই, ওখান দাঁতরে দুষিয়া লাভ নাই, বুঝছো না নি? বয়স অই গেছে অখন, ইতা এমনে অইলা পড়বো। আর পড়ার আরো কারণ আছে। আর কিতা কারণ বা পড়ার? ইয়া কইরা নি, আমার এক বল আছলো, বুঝলি নি? গোয়াল ঘরো বইয়া মুজি ছুটা থাকতে খালি মিঠা খাবাইতা, মিঠা খাবাইতা। ও বুয়াইয়ে আমারে মিঠা খাবাই খাবাইয়া দাঁত নষ্ট করাইছে। ই কিতা কও বা, বুয়াইয়ে তুমারে হুরু থাকতে বালা মায়া করি মিঠা এক জরা খাবাইলছইন, অখন অতার লাগি দাঁত নষ্ট অই গেছে নি, হলে তানরে দুষি লিলায়। না রে বা, তুই জানোস নি মিঠা কি জাত ক্ষতি করে দাঁতো? দেখলে নি দাঁত এমনে ফাড়ির ফাড় পড়িয়া গেছে। হায় রে বা, ইতা কুন্তাও নায়, বয়স অই গেছে, দাঁত পড়ি গেছে। ই বুয়াই আর এইন আর হেনরে দুষিয়া লাভ নাই, বুঝছো না নি? হায় রে, এমনে তো আর দুষিয়া না, মনর দুঃখে দুষিয়া। মাতিস না, মাংস জরা খাই যাওয়াই না, খালি দাঁতে দিয়া মায়। মাংস জরা খাইলায় নি, কিলের সাথে এমনে জীবন তেনাতে লই যায়। হায় রে বা, ইতা ইয়ে করিয়া লাভ নাই, যা আছে, বুঝছো না নি? ইতা কিতার লাগি ইয়ে করতা? দাঁত পড়ি যার অখন তো জুড়ে একটাই থাকতা না। আর দাঁত পড়লে কিতা অইলো? দাঁত তো মনে হয় আবার উঠে না ইতা। দাঁত উঠের তো আবার বা। দাঁত তো মনে হয় আবার উঠছে নি? তে উঠের, তার সমস্যা কিতা? পড়িয়া উঠে, ইনো সমস্যার কিতা? তবে ইখান আছে, বুয়াইয়ে আমারে মিঠা খাবাইতে খাবাইতে দাঁতগুন নষ্ট করাইলা। হায় রে বা, ইতা দুষিয়া লাভ নাই। তুমারে কইলাম, দাঁত পড়ে, ইনো সমস্যার কিতা? ইগুন উঠি যার আবার, ইনো সমস্যা অইলো নি? হে? আচ্ছা, তে আর বালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।